నీ పని చెప్తా నిన్ను. చినుకులారాలి నదులుగా సాగి వరదలైపోయి కడలిగా పొంగు నీ ప్రేమ నా ప్రేమ నీ పేరే నా ప్రేమ నదివి నీవు కడలి నేను మరిచిపోవోకుమా మమత నీవే సుమా. అరే ఇక్కడ బోడేంటో చాలా లేదా నీ ఎప్పుడు వచ్చి నాకు అంటుంది వాళ్ళకే సేవ వాళ్ళ నా కళ్ళలో కనబడతారని చెప్తాను మే ఇదే రా మీకు కానీ నువ్వే చెప్తాను పని. నేనేం తప్పు చేయలేదు బాపు. వాకిట్లో తెల్ల ముగ్గువో ఒకేటి పాల వెళ్ళివో మా కంటి దీపం నీవన్నా. పగల రాణివి నీవే సొగసు కాడను నేనే. ఏ తల్లిదండ్రులైనా తమ పిల్లలకు చదువుకోమని మంచి నౌకరు తెచ్చుకోమని తరతరాలు తిన్నా తరగనంత ఆస్తి సంపాదించుకోమని చెప్తారు. కానీ ఈమె తల్లిదండ్రులు సంపాదన ముఖ్యం కాదని ప్రజాసేవ ముఖ్యమని కన్నట్టున్నారు. మా డాక్టర్ అమ్మ తల్లిదండ్రులు ఎన్ని నోములు నోసిగా అన్నారో మా కోసం. వాళ్ళే కనబడితే వాళ్ళ కాళ్ళు కడిగి నెత్తిన చల్లుకోవాలనుకుంటానమయ్యా. మత్తివ్వకుండానే కంటికి ఆపరేషన్ చేసిన సుశ్రుతుడు పుట్టిన నేల ఇది. పుర్రెని విప్పి కంతిని తొలగించి శస్త్రచికిత్స చేసిన భాస్కరాచార్యుడు పుట్టిన నేల ఇది. పేరులేని రోగాలకు క్షణాల్లో మూలికా వైద్యం చేసిన చరకుడు పుట్టిన నేల ఇది. సాక్షాత్తు అమృత కలశాన్నే చేతబట్టిన ధన్వంతరి పుట్టిన నేల ఇది. అలాంటి మహానుభావులు పుట్టిన నేలలో పుట్టిన నేను వైద్యో నారాయణో హరి అని అనిపించుకుంటానే గాని కమిషన్ల కోసం పేషెంట్ల శవాల మీద పేలాలేరుకునే రకాన్ని కాదు నేను. గుడ్ బై. ఒకేటి పాల వెళ్ళివో